네, 자 HLB 그죠? 예, 진단을 또 해야죠. 예, 75,100원에 10% 지금 보유를 하고 계신데요. 제가 이 HLB에 대해서 이제 많은 언급을 해드렸고 원래는 지금 30% 보유를 하고 있고 단기 급등을 해서 20%는 평균 단가가 8만 원이었는데 차익을 실현하고 이제 10% 남아 있는데 이거 지금 무지하게 고민을 하실 거거든요. 왜 그러냐면 저는 사실 제가 7월 31일에 그 HLB를 미니 강의 추천을 해드렸죠. 정확히 가격을 그 다음 날에 급등이 나왔는데요. 예. 그 다음 날 급등이 나왔는데 매수 가격 66,500원 얘기 드렸어요. 그리고 8월 3일 날 진짜 여기 66,300원 찍고 거기서부터 지금 40% 올라갔거든요, 시장님. 그럼 저는 이렇게 봅니다. 지금 여기 보시면 저는 일단 한번 매도를 하자. 이렇게 말씀드리겠습니다. 야, 이거 지금 제약 바이오주도 많이 올라오는데 왜 뭔 매도야? 이렇게 얘기할 수 있잖아요. 근데 제가 사실 그 7월 25일 날 이 최저점을 찍고 야인시대가 조금 빨랐으면 이게 이번 타이밍에서는 시장의 주도 종목이 이거였는데 그리고 거의 8, 90% 올라왔어요. 바닥권에서는. 근데 지금 여기서 굉장히 고민을 하는 게 제가 이 공개 방송이라든지 많은 얘기를 드렸어요. 경협주처럼 움직이지는 않지만 경협주처럼 꺾일 수 있는 그런 타이밍이 온다 분명히. 저는 HLB도 역시 지금 구간에서 한번 확인하자 이렇게 말씀드릴게요. 시간에. 그러니까 한번 매도를 익절을 과감하게 하시고 뭐 종목이 이거만 있는 게 아니잖아요. 그렇죠? 그러니까 이제 종목 장세를 준비를 하셔야 되기 때문에 그러면 어느 가격에서 매도를 하셔야 되는지 기술적으로 한번 말씀을 좀 해드리겠습니다. 보세요. 자, 7월 25일에 저점을 찍고 58,600원에서 거의 지금 106,000원 넘어갔잖아요. 그죠? 지금 세력들은 저는 이렇게 보고 있거든요. 약간 물량을 정리를 하고 있는 과정이다. 이렇게 보고 있습니다. 수급을 보면 기관 외국인들이 굉장히 많이 매수를 하고 있는 상황인데 여기서 11만 원에서 11만 5천 원까지 강한 양봉이 진행이 되면 저는 한번 매도를 해줘야 된다고 보고 있어요. 물론 추세가 21선의 어떤 그 중기 추세는 이탈되지 않으면 보유 관점인데 21선과의 이격 조정을 지금 하고 있는 구간이기 때문에 일단은 목표치를 그렇게 보시고 11만 원에서 11만 5천 원 보시고 나머지 10%에 대해서도 익절을 하고 대응하자 이렇게 말씀을 해드리겠습니다. 그래서 지금 뭐 수급은 신경 쓰지 마시고요. 일단 챙기는 것도 중요하다 이렇게 말씀을 좀 해드리겠고 저는 일단 매도 관점을 보고 있습니다.